بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަވޭ، واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް އަމުރުކޮށްފަވަނީ ﷲ އަށް އަޅުވެތިވާން، އަދި އެކަލާނގެއަށް ޝަރީކު ނުކުރަން، އެއަށްފަހު މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް، އަދި އެއާ ވިދިގެން ގާތްތިމާގެ މީހުންނަށްވެސް ހެޔޮކޮށް ހިތުމަށް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘެއްގަވެސް ހަމަ މިފަދައިން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް އަމުރު ކުރޭ އެކަލާނގެއަށް އަޅުވެތިވުމަށާ، އެކަލާނގެއަށް ޝަރީކު ނުކުރުމަށާ، ނަމާދު ކުރުމަށާ، ޒަކާތް ދިނުމަށާ، ރަޙިމުގެ ގުޅުން ވާޞިލް ކުރުމަށް. މި ޤުރްއާނުގެ އާޔަތާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘަށް ބަލާއިރުގަ، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެންދާ ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުވެތިވުމާ، އެކަލާނގެއަށް ޝަރީކު ނުކުރުމާ، ދެން އިސްލާމް ދީނުގަ ރުކުންތަކުގެ ތެރޭގެ ގޮތުގަ ހިމެނޭ ރުކުންތައް އަދާކުރުމާ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމާ، މި ވާހަކަތަކަށް ފަހުގަ ދެން އެއާ ވިދިގެން ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތުމަށް އަމުރު ކުރެވިފައިވުން. ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތުމަށް މިހާ މަތީ ދަރަޖައެއްގަ އިސްލާމް ދީނުގެ މައިގަނޑު ރުކުންތަކާ ގުޅޭ ކަންތަކަކަށް ފަހުގަ އައިސްފަ އޮތުމުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، ގާތްތިމާގެ މީހުންނާ މެދުގަ ބާއްވަން ޖެހޭ ގުޅުންތަކަކީ ވަރުގަދަ ކުރަން ޖެހޭ ގުޅުންތަކެއްކަން. އެހެންވެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަބީކަމާގެން ފޮނުވުމުގެ ކުރީގަވެސް، އެކަލޭގެފާނުގެ މުހިއްމު ސިފަތަކުގެ ތެރޭގަ ހިމެނިގެންދޭ ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތުން. އެހެންވެގެން އެކަލޭގެފާނަށް އެންމެ ފުރަތަމަ ކީރިތި ޤުރްއާން ބާވާލެއްވުނު އިރުގަ، ވަޙީ ބާވާލެއްވުނު އިރުގަ، އެއީ ކޮން ކަމެއްކަން ރަނގަޅަށް އެނގިވަޑައި ނުގަންނަވާ، އެކަމާ ބިރުފުޅުން އުޅުއްވާ ޚަދީޖަތުގެފާނު އަރިހަށް ވަޑައިގެން، ތިމަން ކަލޭގެފާނުގެ ގާކޮޅުގަ ރަޖާ އަޅުއްވާށޭ، زملوني، زملوني، އެގޮތަށް ޙަދީޘްފުޅު ކުރެއްވުމުން ޚަދީޖަތުގެފާނު ވިދާޅުވީ، ކަލޭގެފާނު ބިރުފުޅުގެން ވަޑައި ނުގަންނަވާށޭ. ކީއްވެގެންތޯ؟ އޭގެ ސަބަބުތަކުގެ ގޮތުގަ ބަޔާން ކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން އެއްކަމަކީ، ރަޙިމުގެ ގުޅުން ވާޞިލު ކުރައްވާ ބޭކަލެއްކަމުގަ ކަލޭގެފާނު ވެވަޑައިގަންނަވާތީ. އެހެންވެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ވަޞިއްޔަތްތަކުގެ ތެރޭގަވެސް ހިމެނިގެން ދޭ، ރަޙިމުގެ ގުޅުން ނުވަތަ ގާތްތިމާގެ ކަމުގެ ގުޅުން ވާޞިލު ކުރުން. އެގޮތުން މި ބަރަކާތްތެރި ރަމަޟާން މަހާ ވެސް ވަރަށް ގުޅޭ ކަމެއްގެ ގޮތުގަ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަވޭ، އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ސަލާމް ފަތުރާށޭ. أفشوا السلام وأطعموا الطعام، އަދި ޞަދަޤާތުގެ ގޮތުގަ ކާ ތަކެތި ހަދިޔާ ކުރާށޭ. وصلوا الأرحام، އަދި ރަޙިމުގެ ގުޅުން ގާއިމް ކުރާށޭ. وصلوا بالليل والناس نيام، އަދި ރޭގަނޑު ނަމާދު ކުރާށޭ، މީސްތަކުން ނިދާފަ ތިބޭ އިރު. تدخلوا الجنة بسلام، މިގޮތަށް ކަންތައް ކޮށްފި ކަމަށް ވާނަމަ، އެއީ ތިޔަބައިމީހުންނަށް ސުވަރުގެ ވަދެވިގެން ދާނެ ކަމެއްގެ ގޮތުގަ. ހަމަ އެފަދައިން އަބޫ ޛައްރު ވިދާޅުވެފައިވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރެއްވި ކަންތައްތަކުގެ ތެރޭގަ ހިމެނެޔޭ، ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތުމަށް ނުވަތަ ރަޙިމުގެ ގުޅުން ގާއިމް ކުރުމަށް، އެމީހުން ތިމަންނާޔާ ގުޅުން ކަނޑާލާ އެނބުރި ދިޔަ ނަމަވެސް، ފަހަތުން އެނބުރި ގޮސްވެސް، ރަޙިމުގެ ގުޅުން ގާއިމް ކުރުން. އެހެންވެގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من كان يؤمن بالله واليوم الآخر فليصل رحمه. ﷲއަށް އީމާންވާ، އަދި އާޚިރަތް ދުވަހަށް އީމާންވާ މީހަކު ނަމަ، ރަޙިމްގެ ގުޅުން ގާއިމް ކުރާށޭ. ރަޙިމުގެ ގުޅުން ގާއިމް ކުރުމަކީ، ނުވަތަ ގާތްތިމާގެ ކަމުގެ ގުޅުން ދެމެހެއްޓުމަކީ، އެ ގުޅުންތައް ގާތްތިމާގެ މީހުންގެ ޙައްޤުތައް އަދާކުރުމަކީ، އެއީ މީހާޔަށް ސުވަރުގެ ވަދެވިގެން ދާނެ ކަމެއް ހަމަ ޔަގީނުން ވެސް. ދެން އަޅުގަނޑުމެން މި ގާތްތިމާގެ ކަމުގެ ގުޅުން ބާއްވާ އިރުގަ ކޮބައިތޯ ގާތްތިމާގެ މީހުންނަކީ ބަލާލަން އެބަޖެހޭ. ކީރިތި ޤުރުއާނުގަ ގާތްތިމާގެ މީހުންގެ ޙައްޤު އަދާކުރުމަށް ވަރަށް ގިނަ ތަންތަނުގަ، ވަރަށް ގިނަ އާޔަތްތަކުގަ އައިސްފަވޭ. އޭގެ ތެރެއިން ބައެއް އާޔަތްތަކުގަ އެމީހުންގެ މާއްދީ ޙައްޤުތައް، މިސާލަކަށް ޞަދަޤާތް ދިނުން، އެންމެ ޙައްޤުވެގެން ވަނީ ކޮން ބަޔަކަށްކަން ބަޔާން ކުރައްވާއިރުގަ، ﷲ ވަޙީ ކުރައްވާފަވޭ އޭގެ ތެރޭގަ ގާތްތިމާގެ މީހުންގެ ވާހަކަ. ހަމައެއާއެކުގަ ހެޔޮކޮށް ހިތުމުގެ ވާހަކަ. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި އިޝާރާތް ކުރި އާޔަތުގަ އެ އަންނަނީ ހެޔޮކޮށް ހިތުން، އިޙްސާންތެރިވުން. މައިންބަފައިންނަށް އިޙްސާންތެރިވާ ފަދައިން ގާތްތިމާގެ މީހުންނަށްވެސް އިޙްސާންތެރިވުން. އެހެމަ ގާތްތިމާގެ މީހުންނަށްގެ ތެރޭގަ އެންމެ ފުރަތަމަ ބަޔަކަށް މި އަންނަނީ ރަޙިމުގެ ގުޅުން އެމީހުންނާ އެކުގަ ވާ މީހުން. އެއީ ނަސަބުގެ ގޮތުން ގުޅުން އޮންނަ މީހުން. ކޮންމެ މީހަކުވެސް އެމީހެއްގެ މަންމަޔާ ބައްޕަގެ ފަރާތުން، ދެފަރާތުން ވެސް އާއިލީ ގޮތުން، ނަސަބުގެ ގޮތުން، ލޭގެ ގުޅުން އޮންނަ ފަރާތްތައް އެއީ ރަޙިމުގެ ގުޅުން އޮންނަ ފަރާތްތަކުގެ ގޮތުގަ މި އަންނަނީ ގާތްތިމާގެ މީހުންގެ ތެރޭގަ އެންމެ ފުރަތަމަ ބައެއްގެ ގޮތުގަ. ދެން އަދި ހަމަ އެއާއެކުގަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ގާތްތިމާގެ މީހުންގެ ތެރެޔަށް ވަދެގެން ދާނެ ކާވެނީގެ ގޮތުން ގުޅުން އުފެދުމުން އެ އުފެދޭ ގާތް ގުޅުން، ގާތްކަމުގެ ގޮތުން އެ އުފެދޭ ގުޅުން ވެސް ގާތްތިމާގެކަމުގެ ގުޅުމުގެ ތެރެޔަށް ވަދެގެން ދާނެ. އަދި ހަމަ އެއާއެކުގަ އެއްކިރު ބުއިމުގެ ސަބަބުން އޮންނަ ގުޅުން ވެސް ގާތްތިމާގެ ކަމުގެ ތެރެޔަށް ވަދެގެން ދާނެ. އަދި މީގެ އިތުރަށް ވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތަން ޖެހޭ ހިތުން ވަރަށް ދުރަށް ދެމިގެން ދާނެ ކަމަށް. އޭގެ މާނަޔަކީ ކޮބާ؟ ހުރިހާ މުސްލިމުން ވެސް އޭގެ ތެރޭގަ ހިމެނިގެން ދާ ގޮތަށް އެ ގުޅުން ދެމިގެން ދާނެ ކަމަށް. އެހެންނަމަވެސް، މައިގަނޑު ގޮތެއްގަ ގާތްތިމާގެ ކަމުގެ ވާހަކަ ދައްކާއިރުގަ އެންމެ ބޮޑަށް މި ވާހަކަ ދެކެވެނީ ލޭގެ ގޮތުން ގުޅުން އޮންނަ، ލޭގެ ގުޅުން އެ މީހަކާ އޮންނަ މީހުންގެ ވާހަކަ. ދެން އަނެއް މުހިއްމު ކަމަކީ، ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތުމަށް ނުވަތަ އެމީހުންގެ ޙައްޤުތައް އަދާކޮށްދިނުމަށް ނުވަތަ އެމީހުންނަށް ޞަދަޤާތްކުރުމަށް އޮންނަ އިރުގަވެސް، އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން އެބަ ދޭ ކީރިތި ޤުރުއާނުން ވެސް، ޔަތީމުންނާ މިސްކީނުންނަށްވުރެ ވެސް ކުރިއަށް ގާތްތިމާގެ މީހުން އަންނަކަން. وآت ذا القربى حقه والمسكين وابن السبيل. އެހެމަ މިސްކީނުންގެ ވާހަކަ ނުވަތަ ޙާލުގަ ދަތުރުމަތީގަ ޙާލުގަ ޖެހިފައިވާ މީހުންގެ ވާހަކަ ބަޔާން ކުރުމުގެ ކުރީގަ ވެސް އެބަ އާދޭ ގާތްތިމާގެ މީހުންގެ ވާހަކަ. އެހެންވީމަ، ޤުރުއާނުގަ ﷲ އަންގަވާފަ އެވާ ހޭދަކުރުމުގެ ވާހަކަ، އެއީ ހޭދަކުރުމުގަ ކޮން ބަޔަކަށްތޯ ހޭދަ ކުރާނީ؟ މީސްތަކުން ސުވާލު ކުރާނެ، يسألونك ماذا ينفقون. އެބައިމީހުން ސުވާލު ކުރާނެ، ތިމަންމެން ހޭދަކުރަންވީ ކޮން އެއްޗަކުން ކޮން ބަޔަކަށް ހެއްޔޭ؟ قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، ما أنفقتم من خير فللوالدين والأقربين واليتامى والمساكين وابن السبيل. ތިޔަބައިމީހުން ހޭދަކުރާ އެއްޗެއްގެ ތެރެއިން އެންމެ ހެޔޮ ހޭދަކުރުމުގެ ކަމުގަ ވެގެން ދަނީ، މައިންބަފައިންނަށް ކުރާ ހޭދަޔާ، ގާތްތިމާގެ މީހުންނަށް ކުރާ ހޭދަޔާ، ޔަތީމުންނަށް ކުރާ ހޭދަޔާ، މިސްކީނުންނަށް ކުރާ ހޭދަޔާ، ދަތުރުމަތީގަ ޙާލުގަ ޖެހިފައިވާ މީހުންނަށް ކުރާ ހޭދައެއް. އެހެންމަ މިތަނުގަ ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، ޔަތީމުން، މިސްކީނުން، ދަތުރުމަތީ ޙާލުގަ ޖެހިފައިވާ މީހުންނަށް ވުރެން އިސްކަމެއް ދޭން ޖެހޭ ބައެއްކަން ގާތްތިމާގެ މީހުންނަކީ. ހޭދަކުރުމުގަ ވެސް އަދި އިޙްސާންތެރިވުމުގަ ވެސް. އިޙްސާންތެރިވުމަކީ ކޮބައިތޯ؟ އިޙްސާންތެރިވުމަކީ ހެޔޮކޮށް ކަންތައް ކުރުން. އެހެންވެއްޖިއްޔާ ޞަދަޤާތެއް ދޭއިރުގަވެސް، އެ ޞަދަޤާތުގަ ވީހާވެސް ދީލަތިކަން އިތުރުކުރުން ހިމެނިގެންދާނެ. އެހެންވީމަ، ޞަދަޤާތެއް ކުރާ އިރުގަވެސް އަހަރެމެން ގާތްތިމާގެ މީހަކަށް ޞަދަޤާތެއް ކޮށްފިކަމުގަ ވާ ނަމަ، އެ ޞަދަޤާތް ﷲ ގެ ޙަޟްރަތުގަ ވެގެން އެބަ ދޭ، އޭގެ އުޖޫރަ ދެގުނަޔަށް އިތުރުވެގެންދާ އެއްޗެއް ކަމުގަ. އެހެންވެގެން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، الصدقة على المسكين صدقة وعلى ذي القرابة اثنتان صدقة وصلة. އެހެންމަ އިތުރަށް ސަވާބު އިތުރުވެގެން އެބަދޭ. އެއީ ކީއްވެގެން؟ މިސްކީނަކަށް ކުރާ ހޭދަ ވެގެން މިދަނީ ހަމައެކަނި ހޭދައެއްކަމުގަ. އެކަމަކު ގާތްތިމާގެ މީހުންނަށް ކުރާ ހޭދަ ވެގެން އެބަދޭ ހޭދަޔަކާ ރަޙިމުގެ ގުޅުން ވާޞިލު ކުރުމަކަށާ. އެހެންމަ ދެކަންތައް އެއްފަހަރާ ކުރެވިގެން ދާތީވެ އޭގެ އުޖޫރަ އިތުރުވެގެންދޭ. މިކަމުގެ ހުރި މަތިވެރިކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ އިރުގަ، މަދީނާގަ ނަބަވީ މިސްކިތުގެ ކުރިމައްޗަށް ވާ ގޮތަށް އަބޫ ޠަލްޙަތުގެފާނުގެ ބަގީޗާއެއް. އެއީ އެކަލޭގެފާނު ވަރަށް ލޯބިފުޅުވާ، އެކަލޭގެފާނުގެ މުދަލުގެ ތެރެއިން އެންމެ އެކަލޭގެފާނަށް އެޔަށް ޝައުގުވެރިކަން އޮންނަ އެންމެ ލޯބިވާ މުދަލުގެ ގޮތުގަ ހިމެނިގެން ދިޔަ ބަގީޗާއެއް ކަމުގަ ވެގެން ދިޔަ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ، لن تنالوا البر حتى تنفقوا مما تحبون، މި އާޔަތް ބާވާލެއްވުމުން، އާޔަތުގެ މާނަޔަކީ، ތިޔަބައިމީހުންނަށް ހެޔޮކަން ފުރިހަމަވެގެންނެއް ނުދާނޭ، ނުވަތަ ލިބިގެންނެއް ނުދާނޭ، ތިޔަބައިމީހުން އެ އެއްޗަކަށް އެންމެ ލޯބިކުރާ އެއްޗަކުން ތިޔަބައިމީހުން ހޭދަ ނުކުރާހާ ހިނދަކު. މި އާޔަތް ބާވާލެއްވުން އަބޫ ޠަލްޙާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ވަޑައިގެން މި ދަންނަވަނީ، ﷲ ގެ ރަސޫލާއޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މިގޮތަށް ވަޙީ ކުރައްވާފި ނޫން ހެއްޔޭ؟ ތިމަންނާ އެންމެ ލޯބި ވަނީ، ތިމަންނާ މި މަސްޖިދުއް ނަބަވީގެ ކުރިމަތީގަ މި އޮންނަ ބަގީޗާއެއް. އެ ބަގީޗާ ތިމަންނަ ނުވަތަ ބައިރްޙާ، އެ ބަގީޗާގެ ނަމަކީ ބައިރްޙާ. އެ ބައިރްޙާއޭ ތިމަންނަ އެންމެ ލޯބިވާ ބަގީޗާއެއްގެ ގޮތުގަ އޮންނަނީ. އޭތިން ތިމަންނަ ޞަދަޤާތް ކުރަން ހެއްޔޭ؟ ތިމަންނަ ބޭނުމޭ އެއިން ތިމަންނަޔަށް ހެޔޮކަން ލިބިގެން ދާން. އަދި ﷲ ގެ ޙަޟްރަތުގަ ތިމަން ﷲ ޙަޟްރަތަށް ރުޖޫޢަވާ އިރުގަ ތިމަންނަޔަށް ރައްކާކުރެވިފަ އޮތް އެއްޗެއްގެ ގޮތުގަ އޭތި ހަދަން. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، ތި މުދާ ވެގެންދާނީ ތިބާޔަށް ވަރަށް ބޮޑު މަންފާއެއް ލިބިގެންދާ މުދަލެއްކަމުގައި. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވީ، އެއިން އެ ޞަދަޤާތް ކުރައްވާ ކަމުގަ ވާ ނަމަ، ގާތްތިމާގެ މީހުންނަށް އިސްކަން ދެއްވާށޭ. އެގޮތަށް އަބޫ ޠަލްޙަތު ކަންތައް ކުރެއްވީވެސް، އެކަލޭގެފާނުގެ ގާތްތިމާގެ ބޭފުޅުންނަށް އެއިން ޞަދަޤާތް ކުރެއްވި. އެހެންވީމަ، ގާތްތިމާގެ މީހުންނަށް ކުރެވޭ ޞަދަޤާތް ވެގެން މިދަނީ ވަރަށް މަތިވެރި ޞަދަޤާތެއްގެ ގޮތުގަ. ދެން އެމީހުންނާ މުޢާމަލާތު ކުރުމުގަ، މި ހަމައެކަނި ޞަދަޤާތް ކުރުމެއް ނޫން، މާއްދީ އެހީތެރިކަމެއް ފޯރުކޮށްދިނުމެއް ނޫން، އެކަމަކު އެމީހުންނާ މުޢާމަލާތު ކުރާ އިރުގަ ކުރަން ޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. ކުރެވިދާނެ، އަދި އެއިން މަންފާ ލިބިދާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް. އޭގެ ތެރޭގަ އެބަ އާދޭ، އެމީހުންގެ ޙާލު އަޙްވާލު ބެލުން، އެމީހުންނާ ބެހޭ ގޮތުން ސުވާލު ކުރުން، އެމީހުންނަށް ހަދިޔާ ދިނުން، އެމީހުންގެ ތެރެއިން ފަގީރުން ކަމުގަ ވާނަމަ، އެމީހުންނަށް ޞަދަޤާތް ކުރުން، އެމީހުންނާ ވާހަކަ ދައްކާ އިރުގަ ރީތި ބަހުން ވާހަކަ ދެއްކުން، އެމީހުންގެ ތެރެއިން ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރުން، އެމީހުންގެ ތެރެއިން ކުޑަކުދިންނަށް އޯގާތެރިވުން، އެމީހުން އެއީ އެންމެ ގާތް އެކުވެރިންގެ ގޮތުގަ ބެލުން، އެމީހުންނަށް މެހުމާންދާރީ އަދާކުރުން، އަދި އެއިން މީހަކާ ބައްދަލުވާ ހިނދު އެންމެ ރިވެތި ގޮތުގަ އެމީހުންނަށް އިސްތިޤްބާލު ކުރުން، އެމީހުންނަށް ޤަދަރު ކުރުން، އެމީހުންނަށް އެމީހުންގެ ޢިއްޒަތް ދިނުން، އެމީހުންގެ އުފާތަކުގަ ބައިވެރިވުން، އަދި ހަމަ އެއާއެކުގަ އެމީހުންގެ ހިތާމަތަކުގަ ބައިވެރިވުން. މިއީ ގާތްތިމާގެ ކަމުގެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ވަރަށް މުހިއްމު ކަންތައްތައް. އަދި ހަމަ އެއާ އެކުގަ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ކުރާ ހެޔޮ ދުޢާތަކުގަ އެމީހުން ބައިވެރިކުރުން. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކީ، އަހަރަމެންގެ ހިތްތަކުގަ އެމީހުންނާ ދޭތެރޭގަ އަބަދުވެސް ހިތް ސާފުކޮށްފަ ބޭއްވުން. އެ ހިތް ސާފުކަން އަބަދުވެސް ބާއްވަން ޖެހޭނެ. އެމީހުންނާ ދޭތެރޭގަ ހެޔޮކޮށް ކަންތައްތައް ކުރަން ޖެހޭނެ. އެމީހުންގެ ތެރެއިން މީހަކު މަގުން ކައްސާލައިގެން ދާ ކަމަށް ފެންނަ ކަމުގަ ވާ ނަމަ، އެމީހުންނަށް ހެޔޮ ނަސޭހަތް ދިނުން ވެސް ހިމެނިގެން ދަނީ ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތުމުގެ ތެރެއިން ހިމެނޭ ކަމެއްގެ ގޮތުގަ. ހަމައެއާއެކުގަ އެމީހުން ނުބައި ކަމެއް ކުރާ ކަމުގަ ވާނަމަ އެކަން ނަހީ ކުރުން ވެސް ހިމެނިގެން ދަނީ ހަމަ ހެޔޮކޮށް ހިތުމުގެ ތެރެއިން. ބައެއް ހާލަތްތަކުގަ ދިމާ ވެދާނެ ތިމާޔާ ގާތްތިމާގެ މީހުންނާ ދެމެދުގަ ހިތްހަމަ ނުޖެހޭ ކަހަލަ ޚިޔާލް ތަފާތުވުމެއް އުފެދިދާނެ، ދެކޮޅުވެރިކަމެއް އުފެދިދާނެ، އަދި މި ދެކޮޅުވެރިކަން ބައެއްފަހަރު ޢަދާވާތްތެރިކަމަކަށްވެސް ބަދަލުވާގޮތް ވެދާނެ. ސަބަބަކީ އިންސާނުންނަކީ އެއް ދަރަޖައެއްގަ ތިބޭ މީހުންނެއް ނޫން. އެއްބަޔަކީ އެމީހުންގެ އެ އޮންނަ އީމާންތެރިކަމުގެ ސަބަބުން އެމީހުން ގާތްތިމާގެ މީހުންނާ ދޭތެރޭގަވެސް ހެޔޮކޮށް ކަންތައް ކުރާ މީހުން. އަނެއްބަޔަކީ އެމީހުންނަށް ލިބޭ ހެޔޮ ނަސޭހަތުގެ ސަބަބުން ވެސް ގާތްތިމާގެ މީހުންނާ ދޭތެރޭގަ ހެޔޮކޮށް ކަންތައް ކުރާ މީހުން. އެކަމަކު، އަނެއްބައި މީހުންގެ ހުރެދާނެ، އެމީހާޔާ ދޭތެރޭގަ ހެޔޮކޮށް ކަންތައް ނުކުރަންޏާ، އަނެކާޔާ ދޭތެރޭގަ ވެސް ހެޔޮކޮށް ކަންތައް ނުކުރުން. އެހެން ނަމަވެސް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ހެޔޮކޮށް ކަންތައް ކުރާ މީހާޔާ ދޭތެރޭގަ ހެޔޮކޮށް ކަންތައް ކުރުމަކީ އެއީކީ ހެޔޮކޮށް ކަންތައް ކުރުމެއް ނޫނޭ. އެއީ ހެޔޮކޮށް ބަދަލު ދިނުމެކޭ. އެހެންވީމަ، ގާތްތިމާގެ މީހުންނާ ދޭތެރޭގަ އޮންނަނީކީއެއް ބަދަލު ދިނުމެއް ނޫން. އެމަ ރަނގަޅަށް ކަމެއް ކޮށްދިނީމާ، އޭގެ ބަދަލު ހެޔޮކޮށްދިނުމެއް ނޫން. އަހަންނާ ދޭތެރޭގަ ރަނގަޅަށް ކަންތައް ކޮށްދިނީމާ، އޭގެ ޖަޒާއެއްގެ ގޮތުގަ އަހަރެން ވެސް ހެޔޮކޮށް ކަންތައް ކޮށްދިނުން. އެއެއް ނޫނޭ، ގާތްތިމާގެ މީހުންނާ މެދުގަ އޮންނަން ޖެހޭ ގުޅުމަކީ. އޭގެ ބަދަލުގަ ގާތްތިމާގެ ކަމުގެ ގުޅުމަކީ، އޭނާ އަހަންނާ ދޭތެރޭގަ ގޯސްކޮށް ކަންތައް ކުރިޔަސް ވެސް، އަހަރެން އޭނަޔާ ދޭތެރޭގަ ރަނގަޅަށް ކަންތައް ކުރުން. މީ ވަރަށް އުނދަގޫވާނެ ކަމެއް. ވަރަށް އުނދަގޫވާނެ ކަމެއް. އެހެންވެގެން އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހުއަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވި އިރުޝާދުގަ ވެސް އެ އިރުޝާދު ދެއްވާފައި ވަނީ، އެމީހުން ފުރަގަސް ދީފާ ދިޔަ ކަމުގަ ވިޔަސްއޭ. އެމީހުން ފުރަގަސް ދީފާ ދިޔަ ކަމުގަ ވިޔަސްއޭ. އެހެންވީމަ، ރަޙިމުގެ ގުޅުން ގާއިމު ކުރާ އިރުގަ، ހަގީގަތުގަ ރަޙިމުގެ ގުޅުން ގާއިމު ކުރާ މީހަކީ ކާކުތޯ؟ ރަޙިމުގެ ގުޅުން ގާއިމު ކުރާ މީހަކީ، އެ ގުޅުން ކެނޑިފަ އޮންނަ ހާލަތުގަ ވެސް އެކަމަށް އިސްނަގާ މީހާ. އެއީ ހަގީގަތުގަ އެ ގުޅުން ގުޅުވާލުމަކީ. އެހެން ނޫނީ ވިއްޔާމުން ކޮބާތޯ އެ ގުޅުން ގުޅުވާލުމެއް؟ އަހަރެންގެ މިވެނި ތިމާގެ މީހަކު އަހަރެންނާ ދޭތެރޭގަ ކަންތައް ކުރާ ގޮތުން އަހަރެން ބޭނުމެއް ނޫނޭ އޭނަޔާ ދޭތެރޭގަ ގުޅުން ބާއްވާކަށެއް. އޭނަ ވެސް ބޭނުމެއް ނުވޭ އަހަންނާ ދޭތެރޭގަ ގުޅުން ބާއްވާކަށެއް. އެހެން ވެއްޖިއްޔާ އެއީ ބަދަލަށް ބަދަލު ހިފުމެއް. އަހަރެމެން މި ގުޅުން ބާއްވަނީ އަސްލުގަ އޭނަ ބުނެގެންތޯ؟ އޭނަ ބޭނުންވެގެންތޯ؟ އޭނަ ބޭނުންވެގެންނެއްނު. އަހަރުން މި ގުޅުން ބާއްވަނީ ﷲގެ އަމުރަކަށް ކިޔަމަން ގަތުމުގެ ގޮތުން. އެކަން އަބަދުވެސް ހަނދާން ބާއްވަން ވާނެ. ﷲ އެ އަންގަވަނީ، ﷲ އަށް އަޅުކަން ކުރުމަށް، ﷲ އަށް ޝަރީކު ނުކުރަން، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތަން، ދެން ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތަން. އެހެންވީމަ އަހަރުމެން ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތަންވީ ކީއް؟ ގާތްތިމާގެ މީހާ އަހަންނާ ދޭތެރޭގަ ހެޔޮކޮށް ހިތާތީއެއް ނޫން. އަހަރުމެން ގާތްތިމާގެ މީހާޔަށް ހެޔޮކޮށް ހިތަން ޖެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފައިވާ ކަމަކަށް ވާތީވެ، އެ އަމުރަށް ކިޔަމަން ގަތުމުގެ ގޮތުން. އެހެންވީމަ، ގާތްތިމާގެ މީހުންގެ ތެރޭގަ ތަފާތު އެކި ދަރަޖާގެ މީހުން ތިބި ކަމުގަ ވިޔަސް، އެއިން ކޮންމެ މީހަކާ ދޭތެރޭގަ މުޢާމަލާތު ކުރާނެ ގޮތް އަޅުގަނޑުމެން ދަސްކުރަން ޖެހޭނެ. އެމީހުންގެ ތެރެއިން ގޯސްކޮށް އަހަންނާ ދޭތެރޭގަ ކަންތައް ކޮށްފަވާ މީހަކު ނަމަ، އިސްކުރަން ޖެހޭނީ އެމީހުންނަށް ޢަފޫ ކޮށްދިނުން. މިއީ ހަމައެކަނި ގާތްތިމާގެ މީހުންނާ ދޭތެރޭގަ ކަންތައް ކުރަން ޖެހޭ ގޮތެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަހަރެމެން މީހުންނާ މި ކުރާ މުޢާމަލާތު ތަކުގަ ހިފަހައްޓަން ޖެހޭ އަބަދުވެސް އަހަރެމެންގެ ހަމަ ސިކުނޑީގަ ކަނޑާ ނަގާފަ ބާއްވަން ޖެހޭ ވަރަށް މުހިއްމު އާޔަތެއް. އެއީ، خذ العفو وأمر بالعرف وأعرض عن الجاهلين. ޢަފޫ ކުރެއްވުމުގަ، ޢަފޫ ކުރެއްވުމުގެ ގޮތް އަބަދުވެސް އެގޮތުގަ ހިފާށޭ. ދެން ރަނގަޅު ގޮތް ބުނެދޭށޭ. وأمر بالعرف، ރަނގަޅު ގޮތް ބުނެދޭށޭ. وأعرض عن الجاهلين. ޖާހިލުން ކަމުގަ ވާނަމަ، އޭނަޔަށް ކިތަންމެ ވަރަކަށް ބުނެދިނަސް އޭނަޔަށް ނޭނގޭ ކަމުގަ ވާނަމަ، ދެން އޭނަޔާ، އޭނަގެ ކިބައިން ރިވެތި ގޮތުގަ ސަލާމަތްވާށޭ. މިތިން ސިފަ އަޅުގަނޑުމެން ގެންގުޅެން އެބަ ޖެހޭ ގާތްތިމާގެ މީހުންނާ އެކުގަވެސް. އެކަމަކު އޭގެ އިތުރަށް ގާތްތިމާގެ މީހުންނާ އެކުގަ ބާއްވާ ގުޅުމުގަ އެ ގާތްތިމާގެ ކަމުގެ ގުޅުން ކަނޑާލާ މީހާ އެ ކަނޑާލަނީ ކީއްވެގެންތޯ ބަލަން އެބަ ޖެހޭ. އެއީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ އިރުޝާދަށް ބަލާއިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެނބުރި ދާން އޭނަ ނުބައިކޮށް ކަންތައް ކުރި ކަމުގަ ވިޔަސްވެސް. އަހަރުމެން އޭނަޔާ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ އޭނަ ކާރިއަށް ދާން އެބަ ޖެހޭ. އެތައް ފަހަރަކު ތަކުރާރުކޮށް އަހަރެން މަސައްކަތް ކުރި ކަމުގަ ވިޔަސްވެސް އުއްމީދު ކަނޑާލައިގެން ނުވާނެ. ދެން ތިމަންނަޔަކަށް މިކަމެއް ނުވާނެ ބުނެފަ ހުއްޓާލައިގެން ނުވާނެ، ގާތްތިމާގެ ކަމުގެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ މިކުރާ މަސައްކަތުގަ. އިތުރު ކަމެއްގެ ގޮތުގަ ދުޢާވެސް ކުރަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެންގެ އެ ގާތްތިމާގެ މީހާޔަށް ހިދާޔަތު ދެއްވުމަށް، ތެދު މަގު ދެއްކެވުމަށް، ރަނގަޅު ގޮތް ދެއްކެވުމަށް އެދި ދުޢާވެސް ކުރަން ޖެހޭނެ. ނަސޭހަތް ދޭން ޖެހޭނެ، އޭނަޔަށް ކުރެވިފަ ހުރި ކުށްތަކަށް މާފް ކޮށްދޭން ޖެހޭނެ. އެހެންވީމަ، ބަދަލު ހިފުމުގެ ރޫޙު ނުބާއްވާ، އެމީހުންނާ ދޭތެރޭގަ އެ ގާތް ގުޅުން ދެމެހެއްޓުމަށްޓަކާ، އެމީހުންނަށް ނުބައިކޮށް ކަންތައް ކުރި، އެމީހުން ނުބައިކޮށް ކަންތައް ކުރި ކަމުގަ ވިޔަސް ވެސް އެކަމަށް އަހަރެން މާފް ކޮށްދޭން ޖެހޭނެ. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ބަލައިގެން ނުވާނެ، އަޅުގަނޑުމެންގެ އަގު ވެއްޓުން ކަމަށް އެއީ. ނުބައިކޮށް ކަންތައް ކުރާ މީހަކާ ދޭތެރޭގަ އަހަރެމެން އެމީހުންނަށް މާފް ކޮށްދިނުން. އެއީ، ނުބައިކޮށް ކަންތައް ކުރީމާ، އޭގެ ހައްލު މި ގެންނަ ގޮތަކީ ކޮބައިތޯ؟ އޭގެ ހައްލު ގެންނަ ގޮތަކީ އޭނަޔަށް ރަނގަޅު ގޮތް ބުނެދިނުން. އެހެންވެ ކުރިން މި އިޝާރާތް ކުރި އާޔަތް، خذ العفو وأمر بالعرف وأعرض عن الجاهلين. ވަރަށް ތަރުތީބުން އޭތި އެއޮތީ. އެ ތަރުތީބު އަހަރެމެން އެޔަށް ތަބާވަމުން ގެންދާ ކަމަށް ވާނަމަ، އެންމެ ފުރަތަމަ ކަމަކީ ކޮބާ؟ خذ العفو، ޢަފޫ ކޮށްދޭށޭ. ޢަފޫ ކޮށްދީފަ، ދެން ކުރާނެ ކޮން ކަމެއް؟ ޢަފޫ ކޮށްދީފަ، ރަނގަޅު ގޮތް އޭނަޔަށް ބުނެދިނުން. ޢަފޫ ކޮށްދޭ ހިސާބުން ވެސް ހަމަ ﷲ އިރާދަ ކުރައްވާފީވިއްޔާމު އޭނަ އިޞްލާޙު ވެދާނެ. ނޭނގޭތީ ކަމަށް ވާނަމަ، އޭނަ ބުނެދިނީމަ، ފަހަރެއްގަ އިޞްލާޙު ވެދާނެ. އެހިސާބުން ވެސް އޭނަ ގޯސްކޮށް ކަންތައް ކުރަންޏާ، ބަދަލުގަ އަހަރެން ގޯސްކޮށް ކަންތައް ނުކުރާށޭ. އެއީ، وأعرض عن الجاهلين ގަ ތަބާވާން ޖެހޭ ސިފައެކޭ. ގޯސްކޮށް ކަންތައް ނުކުރާށޭ އޭނަޔާ ދޭތެރޭގަ. އަދިވެސް ހެޔޮކޮށް ކަންތައް ކުރާށޭ، އަދިވެސް ރަނގަޅު ގޮތް ބުނެދޭށޭ. ދެން އޭގެ ފަހުގަ ހެޔޮ ދުޢާ ކުރާށޭ އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތުން ރަޙްމަތް ލެއްވުމަށް އެދި. އެހެމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެކަލޭގެފާނު އެ ގާތްތިމާގެ ކަމުގެ ގުޅުން ބޭއްވުމުގަ ހަމައެކަނި އެކަލޭގެފާނަށް ނަސަބުގެ ގޮތުން ގުޅުން އޮތް މީހުންނާ ދޭތެރޭގައެއް ނޫން އެކަލޭގެފާނު ކަންތައްތައް ކުރެއްވި. ސަބަބަކީ ގާތްތިމާގެ ކަމުގެ ގުޅުން ބޭއްވުމަކީ އެއީ އަހަރުމެންނަށް ރިޒުޤު ވެސް ތަނަވަސްވެގެން ދާނެ ކަމެއް، އަދި އަހަރުމެންގެ އުމުރު ވެސް ދިގު ވެގެން ދާނެ ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، "من أحب أن يبسط له في رزقه وينسأ له في أثره فليصل رحمه." އެމީހެއްގެ ރިޒުޤު ތަނަވަސްވުމަށާ، އެމީހެއްގެ އުމުރު ދިގުވުމަށް ލޯބިކުރާ މީހަކު ނަމަ، ގާތްތިމާގެ ކަމުގެ ގުޅުން ދަމަހައްޓާށޭ. އެހެމަ މީ އެއްކަންތައް، އަހަރުމެންނަށް ގާތްތިމާގެ ކަމުގެ ގުޅުން ދަމަހައްޓާ ކަމުގަ ވާނަމަ، އެއިން ލިބިދޭ މަންފާތަކުގެ ތެރޭގަ ހިމެނިގެން އެބަދޭ އަހަރުމެންގެ ދިރިއުޅުން ވެސް ތަނަވަސްވެގެން ދިޔުން. ދެން ބައެއް ޙާލަތްތަކުގަ އަތުވެދާނެ އެހެން ގޮތްގޮތަށް އޮންނަ ގާތްކަމުގެ ގުޅުން. އެގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެކަލޭގެފާނުގެ މި އެއްކިރު ބުއިމުގެ ސަބަބުން ގާތްކަމެއް އުފެދިފައިވީ ޝައިމާޔާ އެކުގަ އެކަލޭގެފާނު އެ ގާތްތިމާގެ ކަމުގެ ގުޅުން ދެމެހެއްޓި. ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަ ދޭ މިހާ މުހިއްމު ކަމެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ތެރެއިން މި ގާތްތިމާގެ ކަމުގެ ގުޅުން ކަނޑާލަމުންދާ ބައެއް މީހުން. ވަރަށް ހިތާމަހުރި ކަމެއް، ވަރަށް ދެރަ ކަމެއް މި. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ، މި ގާތްތިމާގެ ކަމުގެ ގުޅުން ކަނޑާލުން މީ ބިމުގަ ފަސާދަ އުފެއްދުން ކަމެއް ފަދަ ކަމެއްގެ ގޮތުގަ. فهل عسيتم إن توليتم أن تفسدوا في الأرض وتقطعوا أرحامكم. ތިޔަބައިމީހުން ބިމުގަ ފަސާދަ އުފެއްދުމަށް ކުރިމަތިލާ، އަދި ރަޙިމުގެ ގުޅުންތައް ކަނޑާލާ ކަމުގަ ވާނަމަ، ކޮބާ ހެއްޔޭ ތިޔަބައިމީހުންނަށް އެއިން އުއްމީދު ކުރެވޭ ކަމަކީ؟ އެބައިމީހުންގެ ޙާލަތު ﷲ ބަޔާން ކުރައްވަނީ، أولئك الذين لعنهم الله. އެބައިމީހުންނަކީ އެއީ ﷲ އެބައިމީހުންނަށް ލަޢުނަތް ލައްވާނެ މީހުންނޭ. އެހެންވީމަ، ﷲގެ ލަޢުނަތެއް ލެއްވުމަށް އަޅުގަނޑުމެން ކުރިމަތިލާންވީ ކީއްވެގެންތޯ؟ ހަމައެއާއެކުގަ އެއީ އަޅުގަނޑުމެންގެ ނިޢުމަތްތައް ނެތިގެން ގޮސްދާނެ ކަމެއްގެ ގޮތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައިވޭ. لا يدخل الجنة قاطع. ސުވަރުގެ ނުވަންނާނެ ރަޙިމްގެ ގުޅުން ކަނޑާ މީހަކު. އެހެންވީމަ މިފަދަ ސަބަބުތަކަށްޓަކާ އަޅުގަނޑުމެން މި ގާތްތިމާގެ ކަމުގެ ގުޅުމުގަ އެއްވެސް ކަހަލަ ރެނދެއް ލާފަ ވާކަމުގަ ވާ ނަމަ، އެ ކަން އިޞްލާޙު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އަވަސްވެ ގަންނަން ޖެހޭނެ. އަޅުގަނޑުމެން އެކަމުގަ މަސައްކަތް ކުރަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަމުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ މަގު ދައްކަވާ، އަޅުގަނޑުމެންނަށް ކާމިޔާބު މިކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާށި. والسلام عليكم ورحمة الله وبركاته.